係啊係啊，各位聽眾，歡迎對咱檳城福建的拍客。當今時是這禮拜咱有閣上個頂一禮拜特別嘉賓，是咱的灰灰風 M V 阿龍，來講，講來幹把甲各位搖手呢？搖手壓掉，係，玩咧食屎，按呢，你個人的臘腸一條，阮是食屎臘腸一條，加加大不魯一隻，來。 Hello hello，大家好，我是我人。閣是我人哈，這個禮拜咧，這個禮拜咱對來真正是做甲七七八八啊過個，了我來攏真紅菜頭啊未，紅菜頭未，攏鬥紅菜哦。未偷過啦。我都欲鬥甲幾日去，鬥甲30下昏啊。笨蛋，這一人嘛是放幾年的。哈，人放幾年的咩？有人放幾年的，放幾年的。人鬥幾啊？有影哦，這是笨蛋是。啊是笨蛋係咯，第二年佢就變過新的嘛。你是鬥甲 Christmas 去，是你閣掉淡薄青落去，就是變做 Christmas 啊嘛。啊，差不多啊。掉你幾粒幾粒的薄。啊，放火入去。特別無啦，你放喺年年火紅是淡薄食這個人死人的。哦，哦，毋是這樣咩？喂，為人可能掉你成個你你你你白白色的你成個你放啊，喺你薄啊，你是係你火年年年，我才驚是是啊，你人人人死是吼有吼？欸，反正咱唔使講吼，死一個名告訴我。啊，死係你人人，咱下禮拜講。好。嗯，咱咱下禮拜是咱講，咱講人東強哈，來啊，東強，東強，東強。呀，你唔驚咧嚇？然後咱啊，這禮拜咱講咩？這人講菜店啊，菜店啊，菜店啊，那是那是個個別哩，because 那是因為咧，攏真濟聽眾係毋是干焦檳城的人咧就，這人講毋知菜店啊，你講別人曉聽。雜雜貨店啊，咱是講雜貨店啊。無啦，菜店仔，菜店仔，咱叫菜店仔，菜店仔是福建話來。菜店仔，咱你若是講上家咧啊，這個。你注意注意聽對毋對？我多謝謝聽當我知影謝風，我就欲食驚苦風。然後嗯，我特別講講講看，若是講人了了聽菜店仔咧，菜店仔就是這個咯。啊，有新加坡人，我頂就我一我看著一個新加坡人聽講，往時聽無咪懂啊，聽無咪曉聽，特別聽幾若兜都有佇掠著啊。歡迎啊，歡迎這個啊，欸，等下 before 咱 start 時，咱閣再走話題，閣再話話話咪話話題話題哈，問題題哈。喲，我想袂起，檳城福建，你知各位聽眾，若是你毋捌去，猶未去，猶未去拄你一個尖到佇我彼個地圖位吼。咁咪去 map 去檳城福建 .com 的有一予你正手邊嘅頂面抓咧，食食一支物件去訂者，訂者去去檳城福建的誒，這個地圖位。當咱檳城福建地圖誠誠誠百了無食別人拄咧，咱袂較濟支尖就無看，咱規聽眾聽。咱若是講你欲去，你去 map m a p dot 檳城福建 .com 就會去著，我檳城福建的的地圖有去拄一個尖回來。我當今欲共講講彼個啊阿丹啊，阿丹是佇佇這個位啊，愛爾蘭叫咩？愛爾蘭。嗯嗯，愛爾蘭的位阿丹啊，欲共你講，哎呀，歡迎哈人聽講就四百好料，講咱個咱個檳城福建四百好料，一個預先咯，預先到佇墨爾本的咯，就水你去看小影啦。啊，咱就是有查埔，你錢過的查埔，佮欲去看水查某，會咁欲去，到佇檳城福 map dot 檳城福建 dot com 會錢過，了啊，了加閣一個緣投爸無人啊，查某錢過的查某欲去看緣投爸去。有一個名叫 Hello 檳城福無檳城 people 講講，啊特別就有一個無無拄尖的啦，這個無拄尖的是佇佇啊新加坡，新加坡的人伊講伊講伊無物曉聽，特別是聽幾若兜我就聽會懂啦。然後閣有啊威利，威利我捌伊的啊，這個威利大來小，哦你攏捌伊啊？世界真細吼，然後閣 Jack，欸 Jack 啊 Jack 是毋是你是毋是還是 Ken 我捌的 Jack？我下中我捌的 Jack 我毋知每看，那個妹妹咯，啊 Thanks，how about call me when you？我就就是妹妹來，我捌 call 伊未？做我說 Georgetown 的，欸妹妹，若是你閣聽著，你閣寄 email 予我啦，是我我7分鐘做甲無閒啊，9分夠趁9分無趁鐳的。然後個 L Y Lim 咯，本是哦 L Y Lim 是毋是共頂面的單上？欸，毋是哦，本是佇佇彼個愛爾蘭的位哦，愛爾蘭的位，啊，了個有啊，日本阿婆哈，日本阿婆你個聽有應該是有啦，吼，日本阿婆若是有聽來講係啊，拍電話好啊，毋是拍電話。日本阿婆還是日本阿婆？我是無無咩？我想講日本阿婆。應該是日本阿婆誒。 because 是查埔的嘛？查埔的咩？毋是咩？特別伊是日本阿婆 B O，伊是日本阿婆來。伊哦，伊我想講伊是日本阿查埔娶日本阿婆。伊應該是嫁予日本阿的。我講我咱咱咱來猜看，咱來猜看。我講伊是日本阿查埔娶日本阿婆，不是毋是毋是，伊是檳城的查埔娶日本阿查某，做無？我是講伊是檳城的查某嫁予日本阿查埔。哦，有人咧？我是講伊是檳城的查某叫日本阿婆。哦，伊到日本呢？日本呢？嗯。係啦。有閒來日本𨑨迌來共人講。欸，你本地看著哈？了啊，個妹妹個計講係大家好就係。喂，我講笑啫，伊對我做得較奇，較伊名較奇怪的。對對對。叫做過西。係啦。sorry，笑實過西。過西啊！過西。嗯。係過西です。啊，是你放西垃圾，手垃圾是個來過啦，過西。sorry，講笑呢，講笑啦，毋通。講笑，日本仔拍炸彈話可能。後面會炸人。係啦，sorry sorry，講笑呢，嗱，正有使我就講啦，別使 offended。有通講都講，無通講冇講嘅嘛，我是那個阿祖阿祖到吉你吉隆坡阿祖，啊，吉達布魯，看到吉達布魯水目睭大大粒。是咯。兩個哈，這個啦，這間會第一間是緣豆麻啊，臘腸一條。按呢咩？閣有個咱去看，若是攏袂攏袂哈，那閣有啦，閣有幾若間個個啊，閣這個咧蒜糕咧蒜糕，IC dog 蒜糕，到佇檳城的本，了閣有 JC 啊，哈，是到底到哦，呢度蘭荷蘭。JC 啊，你睇伊名 JEIC，伊是差毋多頭幾個人簽的咯。感謝哈，啊，若是講你愛咧使去檳城福建的遐邊會篤你一個針哈，看你就搭一格來檳城本好，欸，特別愛淡，伊寫毋對吼，愛淡係到佇北海位的針。你知有人寫愛淡的篤去北海位。哈，來菜點仔來轉來啊！講物件話就轉啊，人落地哦哈，睏起來吼，一個臘腸加這臘腸加這個共特別睏起來吼。我未睏啦。哈，來來講者，來講者啊，你講第一 suka 食啊，菜店仔買物件啥物？沙爹。哦，涼涼涼的吼。啊，對。沙爹簽啊。涼涼啊，一支啊。啊。你真正毋是有做啊？啊？真正你有你有食嗎？彼個咖喱咖喱的。啊，對對對，但彼個毋是無黏黏的。彼個是沙爹片是焦啦。啊！啊，咩一條？咩一條？就是講一條。 ice pop 啊，ice ice pop。哦，你你算條呢？呢啊？好。特別莫講過，我欲講袂了過，這個這個沙爹簽講袂了過，等陣。哦，沙爹。啊，我講到這物件，我就食這物件講的，你就是遐發的事嘛嘛。你用彼這沙爹一條才臭味吼？是哦。伊這一支，伊一塊是毋是是毋是豆皮做的？啊！伊豆皮做，做麼算咧臭味呢？毋知臭臭啊！伊臭臭。伊係腐乳遐。伊是啊。啊，something 較浸。浸咧咧咧臭的咧蝦糊。片仔來生的。哦，毋是豆枝啊，毋是豆卜啊，毋是豆啊豆皮啊咩？應該是豆啊。因為豆皮嘅來啊，係味素，糊味素。就好了咧，我先就是你三磨子，毋是磨子，你三乜你磨啊，淡薄按呢啊。哇！我逐逐往去揣。啊，揣咩？逐逐往去揣彼个啊賣肉瓜羅蒂的擔去補。哦，補可以較胖個。啊，補可以胖較食。較家丁淡薄啊。啊。啊，了了來，了個個啊，這個阿龍咧，阿龍有物件講哦。阿龍捌食過哦。有有捌食過。你佇山有捌食過啊？哇，還沒本食，是食袂肥，你閣兼食啦，食飯點使兼食？彼个三百物件就拄食。啥物兼食？無食飯點聲咧就會兼食。哦哦。三百咧，三百咧就拄食。好啦好啦，好了。了，你兼食未？認真無無無咩特別咧，特別古早無 suka 食媽咪嘅時候，我來下暝啊，真濟無媽咪啊，就想欲食媽咪啊。哦，媽咪有一個有一個媽咪四包去咯。四包咯，我就是講是講，我是問講到底是人大漢，我是講人大漢咧係啊，伊伊伊，啊人是人大漢咧，伊伊伊媽咪開始看啊變做較細包去，還是如果這個媽咪變做細包去？你講，我垃圾是人大漢嘅喲。我哋其實較大塊呢。我感覺是細包去咯。是，較細。一個一個一個起價，我同伊三百一包。頂到200呢？係咯。當今300，而且上大。北京上大，伊內面的一碗的麵較細，啊變做圓去。頂到伊伊麵是四角啊嘛，當然這變做圓去嘛，係啊。伊講呢，佮了掛起來呢。講媽咪咩？媽嘟啦，媽嘟。啊，媽嘟。講咩字？不要緊，笨蛋，媽嘟啦嚇，媽嘟，你啊，伊媽嘟個一包是共，一包是無的嘛？頂到是。藍色加啊，紅色哈對。當當今嘛是有個。是哦，伊別伊這麼說一講，伊無相味咩嚇？無相味的，一個有啥是 barbecue 的，一個是雞味的嘛。雞肉佮 barbecue 無相味的。哦，你但是雞是雞就是查某的啦。無雞是查埔的，藍色是查是雞。我做查某做雞嘛。 OK，我無小英去。啊，我唔識。因為這特別放你看我的舞去這伊廣告啊。伊個伊媽咪伊個媽嘟我感覺我特別我我嘟去。我共你做，我共你做。 OK。我本身我做都冇嚟啊。係係使使你你你看我個口會使嘟啊！你自己炸伊麵起來，炸嘟起來。無你拍夾拍夾而已。係你冇拍夾拍夾嚇。了啊啊哈！了個媽嘟咯，媽嘟真好料，媽嘟攏食伊內面係一包，你味味精。咁鹹咩？我我無會咧上鹹啊！哎喲，我突然食咯，你話我只食愛下媽咪？啊，而家脆嘅了先。我佢就是啪啪啪啪喺喙啊，那邊規喙邊變啊！我特別呢，我特別帶阿個 60% 啊，68% 的辣蛋都無到中蛋落去，所以無喙個了過，閣一支一支過。嗯嗯，然後個三米粉落去啊，切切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 ，切咗嚟，食食食食食個了，伊係一支一支物件麵，食個了嘅時候，炸你一支個倒去，你你攞咯啊！你撳你炸你淡淡嘅時候去煮換你你粉嘅食個了去。嗯，我個就個無論嘛。物件，古食物件，我就是講食本的有一種的豆腐啊，我每過食一邊個人用袂記是啥物物件，後尾我叫我這物件我毋捌袂記，講。無，伊是一種的豆腐咧，你看有兩種的 package，兩種的包裝的兩種，一種咧是伊邊仔藍色，係啦，邊仔藍色對，係啦，內面內面透明的嘛，你伊個卡一隻一隻豆腐的印的啊，自然就油掉的。啊，另外有一種的包裝是是 Lady Bird， Lady Bird，哈， Lady Bird，Lady Bird，哇，搞，係啦，佢另外一種是，佢另外一種是白色的，係啦，伊的豆腐是青色的字的，係啦，伊有一條一條金色的粉的。叫咩？啊對對，係你叫簡單。喂，哇，對，哇，人有才調，攏攏這改搞人，一個知。啊，厲害厲害！我就講欲做這物件，都欲物件特布魯，加一粒腸我就是叫我。叫我當數啊，人過來整出差，叫來整 business trip，陣時叫人交我無人買著，近來我個買著。哦，當今可一包賣2塊9啊！就貴啊，計貴呢啊！我哋對佢買20包，哇，幾十塊啊！無，當今可人買來做紀念的，毋是食的。有影買起來烘烘起來，就隻 poster 呢，烘起來。嗯。你記得一家會買 frame frame 好係你，就好一包一包係你。一個來吊起來，那我直接接到聽啊，這個味道超臭。你大媽啦對啊，這個啊，干哪干哪就連哪還哪有對？有。啊，伊伊伊伊基本是，伊基本是無咁無咁對處啊，基本是無咁對處。欸欸，干哪干哪還哪就連哪，你捌聽我節目？哈？無佇啊，走啊！欸，走啊遐！你把你個走去啊！ice pop 是伊講的，伊 suka 食 ice pop。哎呀，當晚時我特別講啊，我當不問到對伊，就是不問伊講 ice pop，我走去啊，對伊啊，叫來叫來，欸來來啊，干哪還哪就連哪來，我問你 ice pop 會告訴講，你聽我講，你聽我啊叫干哪個啊？干哪你聽我的的節目哦？我先捌聽過頭一擺聽嘅啦，叫咩？下個都變青青。有聽淡薄爾，無聽個了。啊，無聽個了，特別家己愛聽，家己按呢美麗聲。網絡予伊聽。無點聲來聽過。這个美麗聲，我干那聲。真正媠啊，干那聲。你得開 echo 的。干那聲，真正媠。 OK，這个 episode 我沒出來聽。家己聲出啦，就是聽去共你共你朋友拍廣告嘅啦，成個80萬啦咩？你啷來啷來，變咧福建國家來聽，攏個賣，攏去燒咧燒啊，攏去燒咧 CD 啊嗬，CD 咁樣你啊，你你離離江嘅花，但係你離江花碟，一般。無啦，講你 CD，你去揾 CD 啊，嚇，去燒你 CD，予你朋友聽。免驚，是毋是？我知立場，立場就是燒你啊，立場。啊，欸，我講，燒我。轉當今當今網真有下暝有當時你聽著人的節目個。啥物有啥物？有當時有個你佇聽著人的節目。你下暝的人的，伊是老歌下暝本地。伊曉聽人下暝的人的。伊曉聽人。伊會曉聽淡薄，伊袂曉聽個了，特別樣樣樣是第一聽不是聽人笑的咯。我聽啦，聽人啦笑的，哈呐。聽著人笑的咯。哦，伊會伊會掠著，特別毋是掠個了，因為阿家會知咱講話物件。啊，但咱講阿家就袂曉聽嘛。所以我我就我就我就欲加加加加加支持啦，我就欲我就欲無，我就欲做一個 MV 出來，了做 MV 頭一個，閣是外國人來做都偌趣味哦。係啦，MV 啊，欸，各位 MV 聽眾啊，這是阿 John 啊，我面前咪咕呢，攏知是咪咕啥物？你我面前咪咕，咪咕內面閣有加囉，買一包送兩項物件，買一包的，咱買咪咕閣送加囉，內面空空。個底個底，內面個底有油個死啊！ยัง知。阿阿阿龍，阿龍來，這個特布魯米魯物件。 M V 有通買咪咕咩？有嗎？應該嗬，有咪咕哦。喂，阿龍，睏去啊？嗯嗯，我聽無著。阿龍問你，下暝有通買咪咕哦？有有。伊咪咕媠哦。啊，我吉隆坡買無。吉隆坡無通買咪咕咩？啊，這吉隆坡買無。樣，阮揣無。樣是做無像的。哦，吉隆坡無咪咕，咪咕。伊咪學貴的，咪你賣咪學貴。是咩？咪咕咪咕真普通的嘛。咪咕你都欲去揣咧啊？咪咕是福建人的咪哦。我毋知，你看香港的魚有當時做彼个，用甜予去食，啊嘛是甜咪咕予去食，啊是古早彼个古裝的魚啊。無，彼个是饅饅頭。伊有甜饅頭，不有甜咪咕，本我有看過甜咪咕這樣色的嗎？是紅色的皮啊。有我看過，嗯。你嘛是買咧白咯，你嘛是買咧白啊，共伊買一罐的漆紅應該生的。我擺咪咕去咯，欸，這咪咪是甜麵別項物件咧吼，伊是麵 dinosaur maybe 做 dinosaur 食的。恐龍，恐龍，恐龍，按怎講啊？有講個恐龍，恐龍叫咩？恐龍，欸，我恐龍我每個 M V 人袂曉講，應該講呢，袂曉講，要袂曉講恐龍的時候，我按怎 M V 人袂曉講恐龍的？Because 恐龍都無大 M V 大漢，都嘛毋知咯。了啊，閣閣有，頭先咱講啥物啊？菜店仔，人家講起恐龍去啊，咱就厲害咯，人。咱講個這物件，菜店仔食 ice cream。啊，無無無，毋是，我講你番仔，個另外，毋是番仔啊，橄欖啊，這個 Juliana ice pop。ice pop 是人個，你是毋是一支啊啊啊啊橄欖那個掉橄欖？哎呦，是。一支 ice 了，內面有酸梅的。欸欸，有酸梅啊？ pop 無，ice pop 無咩？ice pop 是？無啊，你是。啊，我就係講物件白色的嗎？你是酸條。酸條是兩伊兩節的嘛，伊上下一頂，伊上下咧，上個 hourglass 呢，hourglass 在 hourglass 咧上，這個一隻是整個一個沙的內面啊。都係個頂頂咧，啊兩節卜。哈，卜呢，咱來來撳那索，哎呦，死梗係面哦，梗係 very naughty 啊喲。呀，欸，毋是食垃圾麼？Actually，伊規支規支呢係啲咧頭粉啊，物件你個壓來撳。本來嘅人是垃圾食垃圾大嘛。清去食目睭拖淚。啊！垃圾食垃圾肥，清去食目睭拖淚。攏捌聽過哦？啊，捌。啊，是呢，咱垃圾食垃圾肥，我就是夠食垃圾的物件咯，我該肥。我到底在在掃塗跤都舉來食。這這這這這阿妹阿妹阿龍睏去啊！伊直食。啊，袂個，我哋笑掉個。我說你你想含面啊，你含面啊。咱咱做你包你蝦米蝦米啊味素的哈啊干哪？蝦米味素的你食的你 pop ice？伊成個咱上味是我無相食嘅。該接啊！咱上味。該接了。佮咱上味素的係食無相呢？有啦，orange 啦，orange。啊，有柑啦，有。金色、青色個。青色啥物味素啊？Orange lime。檸檬毋是 lime 是這個啊，lime 叫做咩啊？啊，芥辣哈。แล้ว個咪個有這咯，有紅色的，紅色是 jelly 啊，jelly 啊。有真濟色都對啊啦。食了，你食啥物色，你食就變啥物色哦。哈，對對，頂到時我嘛，就是講我食按呢物件，頂到時間食咩啊？番嘟啦，即係啉水的番嘟啊。我食見啉的番嘟葡萄的啊。番嘟。我係你拜那拜拜土地公的嘛。哈，拜土地公哈，對對對，伊伊彼個番彼個番嘟，我就是講食你林領食的葡萄的番嘟，你知哦？哇，袂使嘅，頭食就慢慢我真是食就就戇啊！然後我頭食就我看到對啦嘛，講舌吞出來，吞的舌出來看，死就你啊！紅起個了，一個這欸，你去記一種啊，物件叫做甘甘嘟咯。甘嘟，甘嘟，上字的上字頭一字佮第二字阮上的甘嘟。哦，毋知。伊一包物件呀，你開起來，按呢開起來啊是。有袋阮的。哈，有袋的啊，一項袋呢，食飯去袋甘嘟。你知阿龍？毋知，想袂著。啥？啊，奶嘟，奶嘟呢啦哈，特別奶嘟是朱古力的嘛，吼，奶嘟是。多一個多多嘟。多嘟下我知。這欸，攏是攏差不多是白歲吼，攏也是攏攏幾歲，毋知會會使講攏幾歲哦。不要緊，打立場，立場一條講你幾歲查埔不要緊。立場一條講幾歲啊？看看人的年年。啊無，我講好聽，我的年，你嘛是在講攏差不多相年咯。我是1974年出世，啊，我的這個時辰八字咧係。愛講你這啊！我我是1974年，就免是我今年是欲變32歲，你共攏差攏的年年啊，攏的年歲差不多相哦。我七六年的嘛。我都七六年，哈哈，差不多相啦。免咱看下你電視機拍廣告啊，巧克力奶嘟，那啦嚇。這碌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 ，我來叫。伊叫做奶嘟奶嘟，彼个物件叫做奶嘟。這碌這碌，巧克力，藍色這碌這碌呀。對對對。嗯，紅色的。你伊伊个伊个伊个奶嘟內面有一個 star，咧開起來是伊伊一站是溫巧克力，另外一邊是餅一支一支的嘛，咧嘟落去咧溫的。哎呀，死講個氣喘了啊！了了，閣有閣有啥物物件菜店買物件？欸，我會記啊！欸，你啥物啥物子？啥物子？菜店買都有賣啊！啊，搭子啊，搭子哈！對對對，哎，我驚食咯，我可能驚食伊糖咧。食喺對面咧，會得買啊！哈，我夾喺對面摘來食。會得予我狗食。會得予你狗食，干哪？會得予你狗食，你夾一喙啊，予你狗夾一喙，予你狗呢？或者或者我轉去檳城的時啊，我我食阿個阿個阿搭子的時候，就欲揣你狗了。哎喲，我狗鬼死你！哎喲，去死！你飼乳啦，按呢飼乳飼乳。但你看到伊家己食好了物件，可以食咧餅。當然，欸，頂日我有買啊，頂日我對檳城時，頂日是食一日食一年年幾啊。我對檳城時，我有去買阿搭子來食。欸，無無無無，買無，講聽唱個不多定嚇，就講聽。我去一定菜店仔是往的其他家己人，可能啊，了我記隔壁食啊食炒飯，食炒飯了規去隔壁買餅店伊啊買餅咯，我講欲食搭子嘛，我講嘛講，一去到時無喎，賣了的喎，伊叫人買啊搭子無頂面的喎，了辣咯，你講了辣咯，食阿搭子無頂面，了。啊是，係了是驚食了。係啦，maybe 是驚薄薄個啦去，那是無頂。家己白出來，家己食，放到對樣的 biscuit 呢。哈，maybe，就是講我無頂面的話，你食了辣啦，你咪是無買咯，你我就淡薄成個淡薄灰心咯，淡薄激心咯，你咪是講，哎呀，我欲轉下是，我食了下是早起啊，食了我的 breakfast 我都欲啊，今日都去飛機場啊嘛，然後我都無通買，我今日早起早早轉啊，轉過去啊 KL 時候，吉隆坡飛機場時，了我真厲害，我飛彼個啊啊伊嘟 Air，你知伊嘟台灣的啊，青色的伊嘟 Air 啊，我飛伊嘟 Air 了，我通飛我 upgrade 去 business class 嘛，我的個我 upgrade 去咧行李的 class。upgrade 叫咩啊？我去起級哦，那是升級升級，我升級去咧行李的艙。有時聽講，那時我去到彼邊時，我嘛通去 special 的 lounge，可能不要講啊，這個咪講特別的咧食物件位。然後嘛是去 KL 等飛機時，我就去 special lounge，伊 lounge 邊啊，哎呦，一規頂的阿搭子啊，我食個亂啊！規工啊，我共伊抾起來，共一碗茶，共規工我當面爆。你啦，規工舉走啊？我無規工舉走，我舉一碗只大粒啊，倒倒倒落去啊，我會。有吉拉人啊，吉拉人佢哋去彼邊彼個 special lounge 佮你 guest 個了啊，真正真正成個啊，食 glass 的話，你去食伊物件，然後食 sandwich 啦，然後食彼個啊叻沙，物食按款物件，我當邊食搭子。我坐當邊個，我哋舊院的 sofa，哇，慢慢爆啊搭子，我琴日拍電話嘛，我講，欸媽咪啊，我這邊我真食到搭子啊，哎呀，真歡喜啊！要死個搭子講緊十幾點鐘，十幾分鐘。因為這禮拜做半點鐘就無咩搞呢哦。搞啊啦，死啊！若是講我一禮拜做一點鐘啊，我死我就是無點聲食飯，無點食張液幫西，無很幫幫西，無閒嘅。欸欸，你有笑過喏？有個人去買 iPod 的啊，伊買了吼，伊20 G 的啦，伊20 G 的啊，伊干焦落咧節目，你看分落幾个 iPod 去。無啦，無那厲害啦。伊一年過後，幾个 iPod 滿去咯。嘿，maybe 哦，maybe 人，你明明年時哦，明年時，maybe 人就是咱對起是人嘛，人 lucky draw，lucky draw 趁 iPod 來哦。哇！哎呀，哎媽！啊，咱去檳城，去檳城彼個，哈，maybe 叫你檳城會死，袂使講，彼個檳城有一個咧，一嘟三嘟啊，彼隻一嘟三嘟的頭家，所以成日有聽咱節目的。是一嘟三嘟，一嘟三嘟的頭家，所以若是你有聽著，你欲 sponsor 一個細細粒，欲 shuffle 本不要緊啊，細細粒一個 iPod 咪咪你咱真正，咱。要買貪心啦，啊！不要緊，當佢咪 1 gig 嘅，nano 1 gig，嚇 1 gig nano，嚇，明明人叫彼個 app 一嘟三嘟的人，共人啊贊助人嗬，明明會頭家嫂會買，會人啊頭家嫂想想看者，但是無來講自己出嚟。我都係頭家嫂講，頭家嫂若是講袂 sponsor 袂贊助的話咧，就 send email 予人知。哦，伊無 send 來就是會咯。哦，厲害厲害！袂使袂使，我就我共你共你一嘟三嘟人才連的話，嚇特別，袂記得咱咱對去，我有閒的時陣，共你針針陣啊，是你你頭家嫂你聽著這個啊，這個播邊咧好見節目是啊，係叫叫你爸者，你爸共你共你這查埔人，你爸你爸者，共伊一粒出來。哇，好料咯，好啊是。哇哈，爽啊爽爽，家己想家己爽了，當見了啦，2分鐘啊，無講就使。嗯，兩個還物件過下，敢咱拍轉去這邊呢？啊無拍轉去這個共搭布魯共臘腸一條，共佮你干那一粒。啊，我物件講過新加坡，哦，干那走啊，走過一兜啊，嗬。唔係，一兜是有影走。一兜有影走。了了啊，你講啥物件食過下菜店仔物件？閣有一個是。嗰隻以前一條的哦，伊是椰的椰絲的。一條呢啊？伊 packaging 是伊個哦，伊先包係咩啊？包裝啊？包裝包包包裝包裝包裝啊是紙的。哦。then 伊一條長長的話，內面是椰絲來。你你開你拆伊裡面，你倒落喙去食的啊。欸，我真毋知喎。毋知咩？伊是糖的嚇，是毋是甜甜的？啊，糖可能甜甜的。欸，但我閣聽到別人的聲，閣是一句聲阿龍的聲，是這個一句毋敢出聲的朋友的聲。是啊，我的朋友的。哦哦哦哦。伊來走了，伊伊來看我做啥物呢？哦哦，係，伊做當當紅紅啊咯，立場反正你我講聽這這無再放出去了，紅啊咯。紅啊。嗯，臘腸紅紅一條嘛。啊啊！了後咧糖的，我真毋捌叫，你知叫咩飄的哦？伊有個還有音字哦。嘟啊嘟啊！伊應該是金嘟 breading 啊。哦，毋知喎，捌聽你知啊，龍？毋捌聽過。哦，毋捌聽過。 Explain 下，係咪？椰糖椰椰喙嗰種。椰喙啦，了是有有糖的啦，嚇，甜甜的啦。當紙包掉，長長一條的。哦，真唔像冇咩 Q 了，高檔個別哦。新潮的包裝。有趁買五百嘅嘛？摩輪的摩輪的。啊，唔使講莫話。摩輪啊，摩輪唔是莫話。唔是摩輪啊，摩輪。望人啊，望人。嗯，望人的望人的。去幫啊，隻牙一條，幫個牙一條的糖。了個個另外一款的椰，你知哦？上個伊做椰餅，可能伊啥伊是伊是補過啊，變做咖喱咖喱，伊上個上個人喺咧薄袋塔的，可能伊個。嗯。哈？啥物件？椰。椰，伊是椰，伊毋是伊毋是椰糖，伊是上個椰絲呢，特別伊煮個邊邊一地呢。啊，椰絲餅，對對對對。圓的嗎？哈哈哈。伊淡薄上個咧，咧人古茶的是迄個沙木啊，人古茶咧，迄個古茶的古物啊咧，你你一條一條古茶是咪就出來咯？你叫做咩？茶茶茶壺。茶壺啊。你個咪個？個蛋黃蛋黃餅叫咩啊？蛋黃糕啊？實在講蛋雞卵糕。是雞卵糕啊？伊餅啦，伊是用雞卵雞雞雞卵做的。雞卵煎的餅？毋知喎。有啦。幾鐳？一包幾鐳？當然閣有的啊！我毋是開車店嗎？我毋知。啊，這個咧，甲大布魯會講開車店嗎？毋是啊？伊啊，無伊送伊朋友走，帶你轉來。哦哦，送朋友走換車送樣啊？無啦，伊伊伊送伊落去樓下。哦哦哦，了閣閣有這個啊。蝦米骨頭啊？啊，有一種餅，有一種餅，一種的餅是成個膠呢，你知哦？伊伊 shape 成膠呢，欸，伊淡薄紅紅的，閣你閣較一按呢食是紅紅的，可能。有一個餅成成膠餅呢，你是伊個較有咧熱，一種一種是熱的，伊個較有成一按呢粉紅紅呢。伊是圓圓圓圓塊環的呢吼？伊毋是圓，伊是成一一隻膠呢，成一隻筆呢。是叫飛機餅啊，飛機哈，飛機餅對，飛機啊對，毋是食飛機對，食個飛機嘛差不多像。啊！哎呦，我得緊食，我得緊食，我笑我死啊！細漢食較大漢啊！哇！好啦，我逐擺是買兩包呢，可能我是買用是買三包，還是五包，真正大包樣行，阮的當那邊後尾一間菜店，我是行彼個彼個拍電話，彼個電話鋪啊，電話鋪嘅來電話鋪貼一來包的。嗯，阿俊啊，嗯，你你知是講在在講會講緊你字餅啊？啊，啥物事？你講開餅店？哇，攏開這本冊哦，按怎攏有冊餅的冊啊？我我我有一個有一個雜誌，雜啊，啊一出一出 magazine magazine 啊啊 magazine 啊，special magazine magazine 啊 magazine。伊頂個月吼出一本啊，甲了氹節愛人。糖。哦，你講咩糖啊？講學教毛糖。你地址好我 send 好咯。哇，地址啊！啊咪你你 send 咪我我冊下。啊！哦，你買幾本？我以前是以前係咪雜誌誒？雜誌下對雜誌。雜誌啊？啊。啊，雜誌嚟。新潮。哎，新嘟。哦，新嘟，新嘟，伊是電視幾個幾個月份的？我去買一份來看。一月。一月，OK。一月時間就買。伊是伊送的，伊是細細本的冊爾。啊。哦。你買伊的雜誌，啊，了伊送你一本。好了好了，你個一塊一塊塊講解講係個蝦米物件就你諗未啊？有陣時講咱知，咱講知毋知，咱講毋知。你讀一名，咱看咱講知還是毋知你邊？無這個毋是。餅是糖咩知？我較濟食餅，無物食糖的。有彼个啊，阮叫啊牛的耳仔。哈，我知我知。啊，咱有彼个麥粒餅咯。啊，我知麥粒餅是下晡下晡盤泡，彼個米嘟就是這。啊。溫溫個比食。啊對。了。咱咱特到食彼个啊，這叫咩啊？蘇打餅。鹹餅鹹餅。鹹餅哈對。哎喲，鹹餅好食。咦，我無是我是較食糖的，我是較食糖的。我是較食無糖的，無糖的好食。我特到食個加糖，加食。哈，我驚食糖，我驚食糖的。你無糖的，喲，成個一食茶皮呢，我袂袂，我食袂落。好食啊！我就是個食。美國你嘛散？唉，啊，來來個面另外一個餅。有土豆餅。土豆餅是啥物啊？土豆糖啊！你成個一一一頂住攏真正食的啦。啊。土豆黏黏的可能啦。咱有空糖。啊，講糖哈，我知。講糖。布羅迪骨一啖才好食的。對。了。講糖包薄餅。啊，對，講糖包薄餅。你講邊個？咱餅講了咧，伊就彼个。糖的是。咱個四，咱個咱個3分鐘半，來講，快快講個了，看咱。頭仔阿龍講的彼个豆腐甲了啊。啊，不哇，我別怪啦，別怪啦，你搞。別怪啦，欸，嗰一種啊，嗰一種餅，咱無講著個胡椒餅。胡椒餅。伊呢老老老老老的，兩種兩種色的啊，一塊一塊一塊。你講飛機餅啊？毋是，我想講你講是一個。哦，毋是毋是毋是，胡椒胡椒餅我就見胡椒餅是咧一塊。五香糯餅。哦，五香五香糯餅。哦，我叫胡椒餅。係啦，嚟個講面個另外一個糖是啥物啥物？咩啊？這是啥物？鹹餅。這是鹹餅，個啊枕頭餅。哦，枕頭餅，我敢食枕頭餅。哎呀，我敢食。哎喲，伊攏差不多，佮你豆腐攏差不多像咯，伊物是透明透明兩杯。哈哈，對對對，哎喲，我敢食，我敢食。對，是特別揣咧枕頭餅來 sponsor。來變成做食零食的 party 啊！哎喲，這個我死去，我準備當然特別白腹肚嘅，使點做嘅。係你來個咩餅個枕頭餅，來個咩餅？餅是無啊個彼個糖。係咪咱講的零食個了咯？彼個豆腐。但係咱無講過呢，無講過有幾項？無講過啊，感覺當今本有食是彼個堆嘟咯。堆嘟哈，好了，我是個食沙嗲。巧克力食嘅。沙嗲，當今有新的 tomato 真好食。哎呀呀！啊，我 tomato 就是個這。咦，我毋食個 tomato 喎，我。欸，我欸，等下先，咱昨晚咱有講著有一種彼個細細包啊，金色的，真正青的金色佮黃色的包裝，哈，啦伊內面是一條一條長長鹹鹹的。哦哦，一支一支，成個手機簽的咧，特別。對對，哇，成個手機簽的對。哈哈。彼個吼，我講。叫咩？啊哈哈哈！米嘟對米嘟，我佮你講，我2年前咧，我佇以前食 barbecue 這邊路過食下暝食物件，點知有人行到來食咗。啊，我你過去搶？按怎？無，我無去搶，我去問講伊，我想我是伊是佗落位人咯。啊，你特別看伊包裝，共人的相，特別伊是唐人字的，對吧？啊，我就問講伊講，攏彼个物件是佗落位寄來，講伊朋友做的。我講哦，你朋友是佗落位人來哦，本地人咯。伊伊批發這个物件，伊是佇落的嘛。哦。佇落特別這个物件是就就就就就就做予來講，伊講是我用家己做，用家己 design，特別我想無物對嘛，彼个物件 100% 100% 是人的物件來。米嘟啊！但我想袂，我想袂起佢。等咱咱咱落了，咱琴日就錄音時講講講講什麼？米嘟絕對是人的物件來，非就是用用去食啦，用炒啦，夾過起來這邊炒啦來清做，所以無啊解你。你無共請一塊來食，看看像個味素。無無無無去請，你派我毋捌樣的嘛，特別伊包裝是剛像像像的。哦，你講咪講，講計講兩種咱就了啊。啊。啊，紅毛糖咯，講紅毛糖有滴滴咯。滴嘟，古蘇嘟，蘇酥嘟。嚇酥嘟，我見食酥嘟。那個咩？然後較到用賣彼个紅毛糖吼，伊個一粒手指反白條的。哎喲，我記，會記會記，我就見你手指爾嘛。食伊紅毛糖啦，用反撚撚撚撚，直直食甲尖尖。伊像牛奶頭呢嘛。有牛奶頭，伊有一支長長。哦，嚇，對對對對對，對對對，欸，食二厘我知我掛掉我指誒。對哦，講撚可以尖尖啊。嗯嗯嗯，有時我是較食你國家個嘟誒。個較個嘟誒呢？你你你手來嚕嚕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 。你巧克力糖做甲成目鏡形的啊！哈，對對。啊，咱簡單。後尾後尾一個，後尾一個經濟好誒。啊，檸檬糖，檸檬糖哦。檸檬糖啊？啥物？白色的啊，啥白粉的啊？伊的紙成金金的，伊是紅色的啊，內面一塊一塊像甲。像藥丸的呢。像碟啊，像藥丸的。這無物記啊！伊當今食濟人按呢菜店買物件，佮咱你去成個平常時 supermarket 本通買的吼。伊包裝變水水去啊，包裝。你菜店買較爽啊，去菜店買。我較去，我自家去菜店買頂到時有過會記，我記我當兵，我當擺就是帶菜店買單我爸來載我，嘛幫我的時啊，小學時，然後我坐後邊，我就買彼個飛機餅來食咯。那時就往時一個行，你先生行入來，啊，伊來去行來講，買買下去行去啊，是共你你菜店仔人講，啊買買咧棉花哈，講是啥棉花？啊來 Kotex 啊，一包 Kotex 啊，來。你時，你時個唔要緊啦，伊伊一道變去啊，Kotex Kotex 包過來，那時過來時哦，伊講個大聲，特別過來是個下一包，你你位食抓落去冚起來，那個叫去，特別講是講個大聲。OK，煞了，咱下禮拜閣再見啦哈！各位聽眾，咱昨日一道節目做個定四十幾分鐘，感謝攏收聽來，佮各位講聽眾講講再見還是再見？再見，再再見，再見，拜拜。